유하, 녹차가 너무 좋은 유입니다. 헐, 아루님 저랑 통하셨네요. 겐치 존중합니다. 으휴, 이렇게 초코만 먹어서 살이 디룩디룩 쪄있는 구강 밑에서 어떻게 살아? 저 알아서 나가요. 오, 여기가 녹차나라인가? 안녕하세요. 하겠습니다. 문제 주세요. 에이, 너무 쉽다. 초록. 맛있고 건강하기 때문입니다. 하이요. 최진서를 좋아한다고? 내가 시연이한테 최진서 좋아한다고 말 안 해줬던가? 저기 시연아, 나도 준서 좋아해서. 갑자기 왜 그래, 시연아. 내 말 좀 들어봐. 어? 준서야, 그게... 야, 장시연! 야, 장시연, 착착해. 너랑 내가 짱남이 겹칠 수도 있지. 그걸 네 짱남을 뺏었다고 몰아가냐? 내가 진짜 어이가 없어서. 그리고 나 너한테 한 달 전에 준서 좋아한다고 말했었어. 뺏은 건 너겠지. 저격할게. 차단이야. 심심한데 용차나 해볼까나? 구독자가 4만 명? 헐, 루비님 존경해요. 갑자기 용차하기 싫어졌다. 다음 버전 고! 안녕? 내가 만능이라는 반모자가 있었었나? 만능아, 우리가 언제 반모했었더라? 난 너랑 반모한 기억이 없어서. 엥? 나 한 달 전부터 반신 안 받는데? 응? 난 먼저 반신 안 걸어. 그럼 내가 반모자 리스트 만들어 놓은 게 있는데 그거 보고 올게. 잠시만. 너 없는데? 엥? 나갔네? 캔디야, 안녕. 솜사탕 하이. 뭐야? 너 캔디랑 친해? 캔디는 나만 좋아하는 줄 알았는데. 이건지 시켜야지. 캔디야, 있잖아. 잠깐 내 겐톡 들어와 줄 수 있어? 그리고 솜사탕은 나랑 얘기 좀 하자. 캔디가 나한테 비밀 채팅으로 솜사탕 언니 역겨워라고 보냈거든. 너한테 알려줘야 할 것 같아서. 캔디가 너 많이 싫어하나 보다.
에이, 들켰다. 실강 꺼요.